हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे। हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे। हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे। हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे। हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे। हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे। हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे। కాబట్టి భగవద్గీత అధ్యాయం 3 మనం ఈరోజు చూడబోతున్నాం. ముందుగా అందరికీ కూడా ప్రణామాలు. ఇస్కాన్ శ్రీ శ్రీ రాధా గోవిందాలయం మ్యాంగ్లూరు కర్ణాటక వారి తరఫున 18 రోజుల్లో భగవద్గీత అవగాహన క్లాసులకు అటెండ్ అయిన అందరికీ కూడా ధన్యవాదాలు, అందరికీ స్వాగతం, అలాగే అందరికీ ప్రణామాలు. ముందుగా గురు ప్రణామాలు చూద్దాము. మీరు కూడా ఇది మ్యూట్లో ఉండి స్క్రీన్ మీద వస్తున్నాయి, మీరు చెప్పడానికి ప్రయత్నం చేయండి. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీగురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపः కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురోన్ వైష్ణవాంశ. శ్రీరూపం సాగరజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజనసహితం కృష్ణచైతన్యదేవం శ్రీరాధాకృష్ణపాదాన్ సహగణ లలితా శ్రీవిశాఖాన్వితాంశ్చ. नम ओं विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदांत स्वामिति नामिने। नमस्ते सारस्वते देवे गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देशतारिणे। हे कृष्ण करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांत नमोस्तुते। तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये। वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौरभक्तवृंद। हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे। మనము భగవద్గీతలో ఈరోజు 3వ అధ్యాయం, తృతీయ అధ్యాయం. ఈ అధ్యాయం పేరు ఏంటంటే కర్మయోగం. మనం మొదటి అధ్యాయంలో చూసింది ఏంటి? అర్జునుడు యుద్ధభూమిలో తన ఒక బంధువుల్ని వీళ్ళందరినీ చూసి నేను యుద్ధం చేయలేను అని చెప్తాడు. అందుకు నాకు ఒక 5 కారణాలు కూడా ఉన్నాయి, కాబట్టి నా సందేహాలను తీర్చండి అని కృష్ణ భగవానుడిని 2వ అధ్యాయంలో వేడుకున్నారు. ఆయన కరుణ అంటే జాలి, అలాగే పాపము వస్తుంది వీళ్ళందరినీ ఇక్కడ వధించడం వల్ల, అలాగే కులధర్మాలు ఇవన్నీ నాశనం అయిపోతాయి అని చెప్పారు. అలాగే ఇంకొక కారణము సుఖం ఉండదు, ఆనందం అనేది పొందలేము ఈ రాజ్యం వల్ల, ఎందుకంటే ఎవరు ఉండరు కాబట్టి, వాళ్ళతో అంటే నా బంధువులు అంటూ ఎవరు ఉండరు కాబట్టి నేను వాళ్ళతో లేని ఆ ఆనందాన్ని నేను ఎలా అనుభవించగలను అని ఇట్లా 4 కారణాలు చెప్పి, అనిశ్చయం అంటే నేను ఇంకా నీకు శిష్యుడిని, నాకు ఏం చేయాలో అర్థం కావడం లేదు అని చెప్తారనమాట. అప్పుడు భగవంతుడు అర్జునుడికి ఈ గీత బోధన అనేది చేస్తూ ఉన్నారు. అందులో కూడా మొట్టమొదటిగా చెప్పింది ఏంటి? నువ్వు ఒక పండితుల్లాగా మాట్లాడుతున్నావు, దుఃఖించదగిన విషయం గురించి నువ్వు దుఃఖిస్తున్నావు, అది సరైంది కాదు అంటూ. నువ్వు ఆత్మవి, శరీరం కాదు, కాబట్టి నీ కర్తవ్యం ఏదైతే ఉందో అటువంటి నీ స్వధర్మమైన ఆ క్షత్రియ ధర్మమైన ఈ యుద్ధాన్ని నువ్వు చేయాలి. ఒకవేళ నువ్వు యుద్ధంలో నుంచి కనుక వెళ్ళిపోతే నువ్వు వీళ్ళందరి పట్ల జాలితోటి లేకపోతే వాళ్ళందరూ నా వాళ్ళు
ఇట్లా అనుకుని వాళ్ళందరినీ వదిలిపెట్టేసి వెళ్ళిపోయావని ఎవరు అనుకోరు. దానివల్ల నీకు అపకీర్తి వస్తుంది. యుద్ధంలో నుంచి పారిపోయాడు అర్జునుడు, పిరికివాడు అని మాట్లాడతారు. కాబట్టి ఇది నీకు కరెక్ట్ కాదు, ఇది ఇలా చేయకూడదు అని చెప్తూ కృష్ణ భగవానుడు తర్వాత నువ్వు నీ కర్తవ్యం చేయాలి, ద్వంద్వాలను విడిచిపెట్టాలి, ఆ బుద్ధితో నువ్వు నీ యొక్క కర్తవ్యమైన యుద్ధం చేయాలి అని చెప్పి తర్వాత ఈ ఇంద్రియాల వల్లనే నీకు ఇటువంటి ఆయన చెప్పారు కదా, నా యొక్క ఈ ఇంద్రియాలన్నీ కూడా పనిచేయడం లేదు, నాకు ఏం చేయాలో అర్థం కావట్లేదు అని చెప్పారు. అందుకే మరి ఆ ఇంద్రియాల యొక్క భావన అనేది దాటి నువ్వు ఇంకా ముందుకు రావాలి అన్నట్లుగా ఆ ఇంద్రియ భోగ విషయాల గురించి వాటిని విడిచిపెట్టాలి అంటూ చెప్తారు కదా. ధ్యాయతో విషయాన్ పుంసః సంగస్తేషు ఉపజాయతే సంగాత్ సంజాయతే కామః కామాత్ క్రోధోభిజాయతే క్రోధాత్ భవతి సమ్మోహ సమ్మోహాత్ స్మృతి విభ్రమః స్మృతి భ్రంశాత్ బుద్ధినాశాత్ ప్రణశ్యతి అంటూ నువ్వు ఎక్కువగా ఆలోచిస్తూ ఉన్నావు, వీళ్ళందరూ నా వాళ్ళు, నేను వీళ్ళని ఎలా వధించాలి అని అట్లా ఆలోచించడం. దానివల్ల ఏమవుతుంది, నువ్వు ఉండే కొద్దీ ఇంకా పతనం అవుతావు. కాబట్టి ఇంద్రియాలు చెప్పినది కాదు, నువ్వు బుద్ధిని ఉపయోగించి బుద్ధియోగంతో నీ యొక్క కర్తవ్యాన్ని నిర్వర్తించాలి అని చెప్తూ, ఎలా అయితే నదులన్నీ కూడా వచ్చి ఒక సముద్రంలో చేరినప్పుడు ఆ సముద్రం ఎలా అయితే ప్రశాంతంగా ఉండగలుగుతుందో, అలాగే మనకు కూడా ఎన్నెన్ని కోరికలు వస్తూ ఉన్నా కూడా మనం వాటి పట్ల చంచలం అంటే చలితం కాకుండా స్థిరంగా ఉండాలి అనేది కూడా చెప్పడం జరిగింది. తర్వాత మళ్ళీ ఆ యొక్క కృష్ణ భగవానుడు చెప్పిన తర్వాత అర్జునుడు ఇక్కడ అడుగుతున్నారు. అర్జున ఉవాచ జ్యాయసి చేత్ కర్మణస్తే మతా బుద్ధిర్జనార్దన తత్కిం కర్మణి ఘోరే మాం నియోజయసి కేశవ. ఓ జనార్దన, ఓ కేశవ, కామ్యకర్మ కంటే బుద్ధే మంచిదని నువ్వు భావించినచో నన్ను ఎందుకు ఈ ఘోరమైన యుద్ధం నందు వినియోగింపగోరుతున్నావు? ఇంకా అడుగుతున్నారు. వ్యామిశ్రేణేవ వాక్యేన బుద్ధిం మోహయసీవ మే తదేకం వద నిశ్చిత్య ఏన శ్రేయోహమాప్నుయాం. నీ ఉపదేశంతో నా బుద్ధి అయోమయంలో పడిపోయింది. దేనివలన అయితే నాకు అత్యుత్తమ శ్రేయస్సు కలుగుతుందో దయచేసి ఆ ఒక్క మార్గాన్ని నిశ్చయాత్మకంగా ఉపదేశించండి అని చెప్తున్నారు. అంటే ఇక్కడ అర్జునుడికి సందేహం వచ్చింది. అంటే నువ్వు ఆత్మవు కాబట్టి అని సాంఖ్యయోగాన్ని బోధించారు, తర్వాత కర్మ చేయమంటున్నారు బుద్ధిని ఉపయోగించి, ఇట్లా రెండు విధాలుగా చెప్పారనమాట. అంటే ఆత్మ గురించి తెలుసుకోవడానికి అంటే జ్ఞానం సంపాదించడానికి నేను కర్మలను వదిలిపెట్టేయాలా, లేకపోతే మళ్ళీ కర్తవ్యం చేయమంటున్నావు కాబట్టి ఇక్కడ యుద్ధం చేయాలంటే కర్మయోగం చేయాలా అని అడుగుతున్నారు. నేను ఆత్మస్వరూపుని నువ్వు అన్నావు, నాకు ఏది అర్థం కావడం లేదు, మొత్తం అంతా కూడా త్రిగుణాలతో కూడి వాటికి లోబడే జరుగుతుందని కూడా చెప్పారు కదా మరి భగవంతుడు. మళ్ళీ ఏం చేసినా కూడా నీ యొక్క అంటే భగవంతుని యొక్క ప్రీతి కోసమే చేయాలని చెప్తున్నావు, రెండింటిలో ఏది మంచిది అని చెప్పమంటున్నారు. అలాగే ఇంకా 2వ అధ్యాయంలో నేను అనుకున్నాం కదా, భగవద్గీత మొత్తం చెప్పడం అయిపోయింది. అర్జునుడు ప్రశ్నలు అడిగారు, దానికి కృష్ణుడు సమాధానం చెప్పారు. కానీ అర్జునుడు మళ్ళీ ఇంకా మనలాంటి వాళ్ళ కోసం ఇటువంటి ప్రశ్నలు అనేవి అడుగుతున్నారు అనమాట. ఎందుకంటే ఆ 2వ అధ్యాయంలో ఎప్పుడైతే భగవంతుడు మరి జ్ఞానం అంటే ఆత్మ నువ్వు అన్నప్పుడు, సరే ఇంకా నేను ఆత్మను కాబట్టి ఈ శరీరంతో నాకు సంబంధం లేదు అనే కొంతమంది మాట్లాడుతూ ఉంటారు. అలా అనుకోవడానికి లేదు కాబట్టి కర్మ చేయాలని చెప్పారు. ఇట్లా ఇటువంటివి వచ్చినప్పుడు ఈ రెండింటిలో కూడా నాకు ఏది ఉత్తమము అనేది చెప్పమని చెప్తున్నారు అనమాట. దానికి భగవంతుడు చెప్తున్నారు. శ్రీ భగవానువాచ లోకేస్మిన్ ద్విధా నిష్ఠా పురా ప్రోక్తా మయా నఘ జ్ఞానయోగేన సాంఖ్యానాం కర్మయోగేన యోగినాం. శ్రీ భగవానుడు పలికాను, పాపరహితుడు అయిన ఓ అర్జున. అందుకే ఇక్కడ అర్జునుడిని అనఘ అన్నారు. అనఘ అంటే పాపరహితుడు. ఆత్మానుభూతిని ప్రయత్నించు మానవులు 2 రకములని ఇంతకు ముందే చెప్పి తిని, ఒకరు దానిని జ్ఞానంతో కూడిన తాత్విక కల్పన ద్వారా, మరొకరు భక్తి యోగము ద్వారా దానిని అర్థం చేసుకుంటారు. అర్జునుడు మంచి ప్రశ్న అడిగాడు అన్నట్లుగా భగవంతుడు ఇక్కడ చెప్తున్నారు. నేను నీకు చెప్పాను, ఆత్మానుభూతి గురించి చెప్పాను, అట్లాగే భక్తి యోగం ద్వారా అంటే కర్మతో భగవంతుడి పట్ల ఎలా ఉండొచ్చు అని కూడా 2 విధాలుగా చెప్పాను అని చెప్తూ, న కర్మణామనారంభాత్ నైష్కర్మ్యం పురుషోష్ణుతే నచ సన్యసనాదేవ సిద్ధిం సమధిగచ్చతి. కేవలము కర్మలు చేయనంత మాత్రాన మనిషి కర్మ బంధాలకు దూరంగా ఉండలేడు.
అదేవిధంగా కేవలం కర్మ సన్యాసం ద్వారా కూడా పూర్ణత్వము లభించదు. అంటే మనం కర్మలు చేయనంత మాత్రాన కర్మ బంధాలకు దూరంగా ఉండలేము. అలాగే కర్మ సన్యాసం ద్వారా కూడా ఆ పూర్ణత్వం అనేది లభించదు. ఇంకా దీన్ని వివరిస్తారు. మాతాజీ వాట్సాప్ గ్రూప్లో మెసేజ్ వచ్చిందో లేదో ఒక్క నిమిషం చూస్తాను. హరే కృష్ణ, క్షమించాలి. తర్వాత శ్లోకంలో నహి కశ్చిత్ క్షణమపి జాతు తిష్టత్య కర్మకృత్ కార్యతే హ్యవశ కర్మ సర్వ ప్రకృతి జైర్గుణై. ప్రతి ఒక్కడు ప్రకృతి గుణాల ప్రభావాలకు లోనై అవశుడై కర్మలు చేస్తూనే ఉంటాడు. కర్మలు చేయకుండా ఎవడు ఒక్క క్షణం కూడా ఉండలేడు. అంటే మనం ఈ భౌతిక ఈ సంసారంలోకి వచ్చాం కదా, కాబట్టి ఆత్మ అనేది ఈ భౌతిక కర్మలతో కలిసి ఉండడం వల్ల మనం ఈ ప్రకృతికి సంబంధించిన గుణ ప్రభావాలకి లోనవుతాము. మనకి 3 గుణాలు అనేవి ఉంటాయి: సత్వ, రజస్, తమో గుణాలు. సత్వగుణము, రజోగుణము, తమో గుణము. వీటి గురించి ఒక అధ్యాయమే ఉంటుంది, అక్కడ ఇంకా వివరంగా చూడొచ్చు. ఎలా అయితే ఒక నీళ్లు ఏదైతే మట్టిలో కలిసినప్పుడు ఆ మట్టికి ఉండే కలరు ఈ నీళ్ళకి అంటుకుంటుంది కదా, అలాగే మనం ఈ భౌతిక లోకంలోకి వచ్చిన దానివల్ల మనం కూడా ఆ యొక్క గుణాలకి లోనయ్యి కర్మలు అనేవి చేస్తూ ఉంటాం అనమాట. మనం పిల్లలను కూడా చూస్తే వాళ్ళు ఎటువంటి వాళ్ళతో అయితే తిరుగుతూ ఉంటారో, వాళ్ళు ఎటువంటి వాళ్ళతో అయితే ఫ్రెండ్షిప్ చేస్తూ ఉంటారో అటువంటివే వీళ్ళు కూడా చేస్తూ ఉంటారు. ఒక్కొక్కసారి మనం చూసామంటే పిల్లలు కూడా స్కూల్కి వెళ్ళి వచ్చిన తర్వాత వాళ్ళ మేడం ఎలా అంటే వాళ్ళ టీచర్ ఎలా అయితే మాట్లాడుతుందో అలా ఇంటికి వచ్చి అలా ఇమిటేట్ చేస్తూ ఉంటారు. అలాగే వాళ్ళ యొక్క తత్వం అంటే వాళ్ళ యొక్క ఇది అనేది ఉంటుందన్నమాట. ఆ నడక అనేది అట్లా అలవాటు అవుతూ ఉంటుంది. దాన్ని ఏమంటారంటే సహవాస దోషం. అంటే వారి యొక్క భాష ఇదంతా కూడా వారిలాగా కొంత అన్వయించుకోవడానికి ప్రయత్నం చేస్తూ ఉంటారు అనమాట వాళ్ళు. అదేవిధంగా మనం ఈ భౌతిక ప్రకృతిలోకి వచ్చిన దానివల్ల మన ప్రవర్తన కూడా అలాగే ఉంటుంది. అలాగే మనం కూడా ఏమీ చేయకుండా ఒక క్షణం కూడా ఉండలేము. మరి ఇందాక చెప్పారు కదా, నువ్వు అన్నిటినీ విడిచిపెట్టి ఏమీ చేయకుండా ఉండగలవా? అది మనం ఉండలేము. ఎందుకు అంటే ఈ ఆత్మ అనేది చైతన్యం కలిగింది కాబట్టి అది ఎప్పుడు కూడా ఏదో ఒకటి చేస్తూ ఉండాలి. కాబట్టి మనం నిద్రిస్తున్నా, తింటున్నా, పడుకున్నా, లేకపోతే చదువుతున్నా, చూస్తున్నా, ఏం చేస్తున్నా దాని కూడా ఒక కర్మే అనమాట. కాబట్టి మనం ఏమీ చేయకుండా ఉండలేము. కాబట్టి మనం ఏదో ఒక కర్మ అనేది చేస్తూనే ఉంటాము. కర్మేంద్రియాణి సంయమ్య య ఆస్తే మనసా స్మరన్ ఇంద్రియార్థాన్ విమూఢాత్మ మిథ్యాచారస్స ఉచ్యతే. కర్మేంద్రియములను అదుపులో ఉంచిన మనసులో మాత్రం ఇంద్రియ విషయములపైనే ఆలోచన చేస్తూ ఉండేవాడు తనని తానే మోసం చేసుకునే మిథ్యాధికారి. అంటే మనము ఇంద్రియాలని కొంత బలవంతంగా నియంత్రించుదాము అని అనుకుంటే మనం వాటిని పైకి నియంత్రించగలిగేలాగా కనిపించి ఉండొచ్చు, కానీ మనసులో మాత్రం మనకి ఆ యొక్క విషయాల గురించిన ఆలోచన వస్తూనే ఉంటుంది. అటువంటి వాళ్ళని ఏమంటున్నారు? మిథ్యాచారి. కాబట్టి మిథ్యాచారి ఏంటి? మనసులో ఆ కోరికలు, ఆ భావాలు అనేవి ఉంటూ ఉంటాయి, కానీ పైకి మాత్రం ఒక సన్యాసి వేషం ధరించి ఉండొచ్చు, లేకపోతే ఒక వైరాగ్య భావనలో మనకి కనిపిస్తూ ఉండొచ్చు. ఇదంతా కూడా అట్లా మనకి కనిపించడానికి అలా కనిపిస్తూ ఉంటుంది. మనం ఇక్కడ చూస్తే ఇతను చూడండి, చూస్తానికి ఒక వైరాగిలాగా మనకు కనిపిస్తూ ఉండొచ్చు, కానీ అతను ఇంకా పూర్తిగా వైరాగ్యం అనేది పెంపొందించుకోలేదు. ఎందుకు? అతను ఇంకా చూస్తే సిగరెట్, లేకపోతే ఇంకా ఎవరితోనో ఆ ఫోన్లో సంభాషణలు, ఇవన్నీ కూడా అతన్ని విడిచిపెట్టి పోలేదన్నమాట. అంటే ఇంకా మనసులో అటువంటికి సంబంధించిన ఆ ఆలోచన అనేది ఉంది.
కాబట్టి అటువంటి ఆలోచనలు అనేవి ఇంకా పోలేదన్నమాట. అలాగే మనం విశ్వామిత్రుని చూస్తాము. ఎప్పుడైతే బ్రహ్మర్షి కావాలని ఆయన అనుకుంటారు, అలా వెళ్తూ వెళ్తూ తపస్సు చేస్తూ ఉంటారు. ఎన్ని చేస్తూ ఉన్నా కూడా మళ్ళీ ఎవరో ఒకళ్ళు వచ్చి డిస్టర్బ్ చేస్తూ ఉంటేనే డిస్టర్బ్ అయిపోతూ ఉంటారు. ఒకసారి మేనక వస్తారు, ఇంద్రియాలను నియంత్రించుకోలేక తనతో వెళ్ళిపోతారు. ఇట్లా అటువంటివి నిజమైన వైరాగ్యం కాదు. అందుకే ఇక్కడ ఏం చెప్తున్నారు, ఒక రకంగా చెప్పాలంటే కపటమైన సన్యాసి మనసులో ఇంద్రియ విషయాల గురించి ఆలోచించే వాళ్ళకన్నా కూడా ఆ గృహస్థ జీవితంలో ఉండి కూడా కర్మయోగం ఆచరించేవాడు చాలా ఉత్తముడు. ఎందుకంటే కర్మయోగం అంటే ఏంటి, అంతా కూడా ఇది నా బాధ్యతగా భావిస్తూ తను చేయాల్సిన కర్మలను చేస్తూ ఎటువంటి వాటి పట్ల కూడా మోహం చెంది ఉండడం అనమాట. ఇంకా నిజమైన వైరాగ్యం అనేది ఇక్కడ చెప్తున్నారు. యస్త్వింద్రియాణి మనసా నియమ్య రభతే అర్జున కర్మేంద్రియ కర్మయోగం అసక్తస్స విశిష్యతే. ఓ అర్జున, మరొక ప్రక్క శ్రద్ధావంతులు మనసుతో కర్మేంద్రియంను అదుపు చేసి ఫలాపేక్ష లేకుండా కర్మయోగమును ప్రారంభిస్తే నిజంగా ఎంతో శ్రేష్ఠులు అవుతారు. ఇక్కడ మనకి ఈ మధ్యన కూడా మీరు చాలా చోట్ల చూసుంటారు, జగన్నాథ రథయాత్ర పూరిలో జరుగుతూ ఉంటుంది. ఇప్పుడు అందరికీ భగవంతుడి యొక్క దర్శనం కలగాలని ఆయనే బయటకు వస్తారు, బయటకు వచ్చి అందరికీ దర్శనం ఇస్తూ ఉంటారు. అలాగే మనం ఇప్పుడున్న మనకి అన్ని ప్రదేశాల్లో కూడా, ఆల్మోస్ట్ అన్ని ప్రదేశాల్లో కూడా, అన్ని ఇస్కాన్ టెంపుల్స్లో కూడా ఈ రథయాత్ర అనేది చేస్తూ భగవంతుడి యొక్క దర్శనాన్ని, భగవంతుడి యొక్క ప్రసాదాన్ని అందరికీ ఇవ్వడానికి ప్రయత్నం చేస్తున్నారు. కాబట్టి ఈ యొక్క జగన్నాథ రథయాత్ర జరిగేటప్పుడు గొప్ప గొప్ప రాజులు కూడా ఏం చేస్తారు, భగవంతుడి ముందు చీపురు తీసుకుని ఆ రోడ్డంతా కూడా ఊడుస్తూ ఉంటారు, భగవంతుడు వచ్చే ఆ దారిని. ఇట్లా మనము ఆ కర్మయోగాన్ని ప్రారంభించడం అంటే ఎలా, ఫలాపేక్ష లేకుండా, అంటే నేను ఈ చేసేదాని వల్ల నాకు ఎంత నేను లాభం పొందాలి అనేది ఆలోచించకుండా కర్మయోగము చేయాలి. అది మనకి మొదటి అడుగు అనమాట. కాబట్టి మనం మనసుతో గనక మన ఇంద్రియాలను అదుపు చేసి మన యొక్క కర్మలను చేయగలిగితే దాన్ని అక్కడ కర్మయోగం అనేది మొదలవుతుంది. నియతం కురు కర్మత్వం కర్మ జ్యాయోహ్య కర్మణః శరీరయాత్ర అపిచతే న ప్రసిద్ధేద కర్మణః. నీ కర్తవ్య కర్మను నీవు చేయవలసిందే. ఎందుకంటే ఆ విధంగా చేయడము కర్మలు విడిచిపెట్టడం కంటే ఉత్తమమైనది. కర్మలు చేయకుండా మనిషి తన దేహాన్ని అయినా పోషించలేడు. కాబట్టి మన యొక్క విద్యుక్త ధర్మం ఏదైతే ఉందో అటువంటి కర్తవ్యాలను మనం నిర్వర్తించాలి. అలా చేయకుండా మనం మన దేహాన్ని కూడా పోషించుకోలేము. మనం మన దేహాన్ని పోషించుకోవాలన్నా ఏదో ఒక కర్మ అనేది చేస్తూ ఉండాలి. కాబట్టి ఆ కర్మలని విడిచిపెట్టడం కంటే కర్మ చేయడమే ఉత్తమమైనది అని చెప్తున్నారు. అలాగే ఇక్కడ ఒక జడ్జిగా ఉన్నవాడు తన యొక్క ధర్మాన్ని నిర్వర్తిస్తాడంతే. అక్కడ ఏదైతే ఉందో దాని యొక్క ఫలితంతో అతనికి సంబంధం ఉండదు. అంటే ఎవరైతే నేరం చేసి ఉండొచ్చు వాళ్ళకి తన యొక్క కర్తవ్యాన్ని బట్టి వాళ్ళకి శిక్షలు అనేవి వేస్తూ ఉంటాడనమాట. ఇది కూడా చాలా ముఖ్యమైన శ్లోకం. యజ్ఞార్థాత్ కర్మణోన్యత్ర లోకోయం కర్మ బంధనః తదర్థం కర్మ కౌంతేయ ముక్త సంగ సమాచర. విష్ణు కొరకు యజ్ఞ రూపంలో చేసే కర్మను చేయాలి, లేనిచో ఈ భౌతిక జగత్తులో కర్మ బంధకారకమవుతుంది. అందుకే ఓ కుంతి కుమారుడా, నీకు నిర్దేశింపబడిన విధులను వాటి ఫలితములపై ఆసక్తి లేకుండా విష్ణువు తృప్తి కోసం నిర్వర్తించము. అంటే మనం ఏ యజ్ఞం చేసినా, ఒక రకంగా ఈ రోజుల్లో యజ్ఞం అంటే ఏంటంటే మనం చేసే పనులే. కాబట్టి మనం ఏ కర్మ చేసినా కూడా అది విష్ణువుకు సమర్పించాలి. అది మంచిది కావచ్చు లేదా చెడుది కావచ్చు. అలా మనం విష్ణువుకు సమర్పించకుండా, అందుకే ఇక్కడ ఏం చెప్తున్నారు, యజ్ఞార్థాత్ కర్మణోన్యత్ర లోకోయం కర్మబంధన. అది కర్మ బంధకారకం అవుతుంది ఎప్పుడైతే మనం భగవంతుడికి సమర్పించమో. అది బంధం అనేది ఏర్పడుతుంది. మనం అనుకుంటాము, నేను కూడా ఒకసారి అనుకున్నాం కదా, మనం పాపం చేసాము, దానికి పుణ్యం చేసాము అంటే రెండింటికి ఈక్వల్ అయిపోతుంది అని. అలా కాదనమాట. మనము ఏం చేసినా కూడా దానికి కర్మ బంధనం అనేది ఉంటుంది. కర్మ అంటే చెడు కర్మలు మాత్రమే కాదు, మంచి పని చేసినా కూడా, అంటే దాంట్లో మనం పుణ్యం ఆలోచిస్తూ కొన్ని కర్మలు చేసినా కూడా మనం స్వర్గాలకు వెళ్తాము. తద్వారా ఏమవుతుంది, మళ్ళీ ఆ స్వర్గంలో మన యొక్క జీవితం అయిపోయిన తర్వాత, ఆ యొక్క మనం చేసుకున్న పుణ్య కాలం అయిపోయిన తర్వాత మళ్ళీ ఇక్కడికి రావాల్సిందే. అది మనకి వచ్చే అధ్యాయంలో కూడా మనం చూస్తామన్నమాట.
కాబట్టి మనకు తెలియకుండా మనం దానం చేసినా కూడా, అంటే అది ఎవరికి చేశాము, ఎందుకు చేశాము అని తెలుసుకోకుండా ఒక్కొక్కసారి దానం చేసినా కూడా దానికి కూడా మనకి కర్మబంధనం అనేది ఉంటుంది. అంటే మనం ఎవరికైతే దానం చేశామో ఆ తర్వాతి జీవితంలో అతను మనకి ఇచ్చేవాడు అయి ఉండొచ్చు, మనం అతని దగ్గర పుచ్చుకునేవాడిగా రావచ్చు అనమాట. ఎందుకంటే మనకి ఆ రుణానుబంధం అనేది ఉంది కాబట్టి. అలాగే చెడు చేస్తే పాపం వస్తుంది, మంచి చేస్తే పుణ్యం వస్తుంది. దానివల్ల కర్మబంధనం అనేది కలుగుతూనే ఉంటుంది. కానీ మనం ఏమనుకుంటామంటే అన్నిటికీ, అంటే ఒక బిచ్చగాడు ఎదురైతే వాడికి కొంత ధనం అనేది సహాయం చేశాము అంటే మనం చేసిన ఇంతకుముందు ఏదైతే చెడు కర్మలు చేశామో వాటన్నిటికీ మనకి కొంత పుణ్యం అనేది లభించి వాటి యొక్క పాప ఫలితం అనేది కొంత తగ్గుతుంది అని అనుకుంటాం. అది కూడా కరెక్ట్ కాదని చెప్తున్నారు. కాబట్టి మనం ఏం చేసినా కూడా భగవంతుని యొక్క ప్రీత్యర్థము చేయాలి అని చెప్తున్నారు. అందుకే కర్మ, అకర్మ, వికర్మ 3 రకాలుగా ఉంటుంది. కర్మ అంటే ఏదైతే శాస్త్రాల్లో, వేదాల్లో మనకి ఇవ్వబడ్డాయో ఇటువంటి కర్మలు చేయాలి, ఇటువంటి యజ్ఞాలు చేయాలి, ఇటువంటి దానాలు చేయాలి అనేవి మనకి ఏవైతే ఇవ్వబడ్డాయో అవి చేస్తూ ఉంటే మనకి పుణ్యం, ఒక రకంగా చెప్పాలంటే మనం పుణ్యం సంపాదించుకుంటూ ఉంటాము. అలా కాకుండా వికర్మ అంటే చేయకూడని పనులు ఏవైతే ఉన్నాయో వాటిని చేశాము అంటే దానికి మనకి వికర్మ చేయడం వల్ల చెడు ఫలితాలు అనేవి వస్తాయి అన్నమాట. అలా కాకుండా అకర్మ అంటే నిన్న మనం హనుమంతుడు చూసాం కదా, హనుమంతుడు ఏం చేసినా భగవంతుడి యొక్క ప్రీత్యర్థమే చేస్తారు. దానికి ఎటువంటి కర్మ బంధనం అనేది ఉండదు. కానీ దుర్యోధనుడు, మనం మహాభారతంలో చూస్తే దుర్యోధనుడు ఎప్పుడు కూడా ఏవో ఒక పిచ్చి పిచ్చి పనులని, అంటే చేయకూడని పనులు, ఈ వికర్మ అనేవి చేస్తూ ఉంటాడు. ఆ లంకా గ్రహాన్ని తగలబెట్టించాడు. అంటే హనుమంతుడు మరి లంకా గ్రహాన్ని తగలబెట్టాడు, కానీ అతనికి ఎటువంటి పాపం కానీ ఎటువంటి ఇది కానీ బంధనం కానీ ఉండదు. కానీ దుర్యోధనుడు అదే అగ్నితో, అటువంటి అగ్నితోనే లంకా గృహాన్ని తగలబెట్టించాడు. అందువల్ల అతనికి ఏమైంది, ఆతతాయి అనే పేరు వచ్చింది. సహయజ్ఞ ప్రజా సృష్ట్వా పురోవాచ ప్రజాపతి అనేన ప్రసవిష్యధ్వం ఏషవోస్త్విష్ట కామధుక్. యొక్క సృష్టి ఆరంభంలో సర్వజీవులకు ప్రభువైన వాడు మానవులను, దేవతలను విష్ణుపరమైన యజ్ఞములతో సహా సృష్టించి జగత్తునకు పంపి ఈ యజ్ఞములచే మీరు సంపన్నులు కండి. వీటి యొక్క ఆచరణము మీ సుఖజీవనముకు మరియు బంధ విముక్తికి కావలసిన సర్వమును ప్రసాదిస్తుంది అని ఆశీర్వదించాడు. అంటే భగవంతుడు ఎప్పుడైతే సృష్టిని ప్రారంభించాడో అప్పుడు మనుషుల్ని అలాగే దేవతల్ని పంపించారు. ఎందుకంటే యజ్ఞం చేయాలి, ఆ యజ్ఞాల కోసం చేయాలి. ఎవరి కోసం చేయాలి యజ్ఞం? విష్ణువు కోసం. కాబట్టి వీళ్ళందరినీ పంపించారు. దానివల్ల ఆ యజ్ఞాలు చేస్తూ మనం ఆ బంధ విముక్తికి కావలసిన సర్వాన్ని మనం ఎలా పొందాలి అనేది కూడా ఇవ్వబడింది అనమాట. దేవాన్ భావయతానేన తే దేవా భావయంతు వః పరస్పరం భావయంతః శ్రేయః పరమవాప్స్యథ. యజ్ఞములచే ప్రసన్నులై దేవతలు కూడా మీకు ప్రీతిని కలిగిస్తారు. ఆ విధంగా మానవులు దేవతల మధ్య పరస్పర సహకారంతో అందరికీ శ్రేయస్సు కలుగుతుంది. మనం ఎప్పుడైతే వాళ్ళకి ఆ యజ్ఞాలు చేయడము, వాళ్ళకి మనం వాళ్ళ నుంచి పొందిన వాటిని మళ్ళీ వాళ్ళకి మనం తిరిగి ఇస్తూ ఉండడం చేస్తూ ఉంటే అందరికీ శ్రేయస్సు కలుగుతుంది అని చెప్తున్నారు. ఇంకా ఆ యజ్ఞం చేయడం వలన తృప్తి చెందిన దేవతలు జీవిత నిర్వహణకు అవసరమైన అన్నింటినీ ప్రసాదిస్తారు. తమకు ఇవ్వబడిన దానిని తిరిగి నివేదించకుండా తామే అనుభవించేవారు నిజానికి దొంగలే. అంటే ఇష్టాన్ భోగాన్ ఇవో దేవా, అంటే మన ఇష్టాన్ ప్రకారం కోసం మనం భోగిస్తూ ఉంటే దాస్యంతే యజ్ఞ భావిత తైదత్తాన ప్రదాయభో యో భుంక్తే తేన ఏవ సహ. అంటే మనం ఎప్పుడైతే మరి ఆ దేవతల నుంచి పొందింది మనం వాళ్ళకి సమర్పించకుండా మనం తీసేసుకుంటే, అంటే మనం దాన్ని మనమే భోగించాలి అనుకోవడం, అది ఒక దొంగలాగా చెప్తున్నారు ఇక్కడ. యజ్ఞశిష్టాశిన సంతో ముచ్యంతే సర్వకిల్భిషైః భుంజతే తే త్వఘం పాప ఏ పచంత్యాత్మకారణాత్. మొదట యజ్ఞంలో నివేదించిన ఆహారమునే భుజించే భగవంతుని భక్తులు అన్ని రకాల పాపాల నుండి విముక్తిని పొందుతారు. వ్యక్తిగత అవసరాల కోసం కాకుండా వ్యక్తిగత అవసరాల కోసం ఆహారాన్ని తయారు చేసే ఇతరులు నిజానికి పాపాన్ని మాత్రమే తింటున్నారు. ఇందాక చెప్పుకున్నాం కదా, మరి మనం ఆ యజ్ఞంలో నివేదించిన ఆహారాన్ని, అంటే భగవంతుడికి నివేదించిన ఆహారాన్ని మాత్రమే తీసుకోవాలి
అది ఏం చేస్తుంది మనల్ని అన్ని రకాల పాపాల నుండి కూడా విముక్తి కలిగిస్తుంది. అంటే దానికి కర్మ బంధనం అనేది ఉండదు. అలా కాకుండా ఇది నేను సంపాదించుకున్నాను, నేనే దీన్ని అనుభవించాలి, ఇదంతా ఏంటి కర్మ బంధంలోకి మనల్ని నెట్టివేస్తుంది. ఒక రకంగా పాపకరమైనది. ఇష్టం వచ్చినట్లు ఎవరైనా బాధించడము, ఇట్లా లేకపోతే భక్తి లేకుండా ఉండేది, ఇదంతా కూడా పాపమయ జీవనం అనమాట. నేను ఎవరిని బాధ పెట్టకుండా జీవిస్తాను అని మనం ఇక్కడ అంటే అటువంటి వాళ్ళు ఏమంటారు, భగవంతుని భక్తులు అని అంటారు. అలా కాకుండా వ్యక్తిగత అవసరాల కోసం మాత్రమే ఆహారం తీసుకుని ఉండే వాళ్ళు మాత్రం నిజంగా పాపాన్ని తీసుకుని తింటున్నారని చెప్తున్నారు. హరే కృష్ణ. ఎవరో అన్మ్యూట్లో ఉన్నారు, మ్యూట్ చేసుకుంటూ ఉండండి. హరే కృష్ణ. మరి అసలు యజ్ఞం అంటే ఏంటి, దాన్ని మనం ఎలా చూడాలి అనేది కూడా ఇక్కడ ఈ యజ్ఞ చక్రం గురించి చెప్తున్నారు. అన్నాద్భవంతి భూతాని పర్జన్యాదన్న సంభవ యజ్ఞాద్భవతి పర్జన్యో యజ్ఞ కర్మ సముద్భవ. ఈ దేహాలు అన్నీ కూడా ధాన్యంపై ఆధారపడి జీవిస్తాయి. ధాన్యము వర్షం వల్ల ఉత్పత్తి అవుతుంది. యజ్ఞాచరణ మూలంగా వర్షం కురవగా యజ్ఞము విద్యుక్త కర్తవ్యముల నుండి సంభవిస్తున్నది. ఇప్పుడు భగవంతుడి నుంచి బ్రహ్మకి ఇవ్వబడ్డాయి వేదాలు. ఆ వేదాల నుంచి ఉంటుంది, మనకి వేదాల్లో తెలపబడి ఉంటుంది మన యొక్క కర్తవ్యం ఏంటి, మనము ఏ విధంగా మన యొక్క ధర్మాన్ని నిర్వహించాలి అనేది. తద్వారా అది మనం చేస్తే ఏమవుతుంది, అది యజ్ఞం అనమాట. అదే యజ్ఞం చేయడం. ఆ యజ్ఞాలు అంటే మన యొక్క విద్యుక్త ధర్మాలు మనం చేస్తూ ఉండడం వల్ల సకాలంలో వర్షాలు కురుస్తూ ఉంటాయి. ఆ వర్షాల వల్ల ధాన్యం అనేది వస్తుంది. ఆ ధాన్యం వల్ల మనకి ఆహారం అనేది లభిస్తుంది. ఆ ఆహారం అనేది మనం మన కోసం తీసుకుంటే అది భోగం అవుతుంది. మనం ఇది తయారు చేసిన ఆహారాన్ని భోగం అంటారు. ఆ భోగాన్ని మనం భగవంతుడికి సమర్పిస్తే అది నైవేద్యం అవుతుంది. తర్వాత అంటే మనం భగవంతుడికి సమర్పించిన తర్వాత మనం తీసుకుంటే అది ప్రసాదం అవుతుంది. ఇలా ఒక యజ్ఞ చక్రం అనేది పూర్తవుతూ ఉంటుంది. ఈ విధంగా మనం ఆ యజ్ఞాలు అనేవి చేస్తూ మన యొక్క విద్యుక్త ధర్మాలు అనేవి నిర్వర్తిస్తూ ఉండాలి. మరి ఇలా చేయకపోతే ఏమవుతుంది, ఏవం ప్రవర్తితం చక్రం నానువర్తయతి హయః అఘాయురింద్రియ రామో మోఘం పార్థ సజీవతి. ఓ అర్జున, ఈ విధంగా వేదాచే నిర్ణయించబడిన యజ్ఞచక్రమును జీవితంలో అనుసరించని వాడు నిక్కముగా పాపమయ జీవనంనే గడుపుతాడు. కేవలం ఇంద్రియ ప్రీతికే జీవిస్తూ అట్టివాడు తన యొక్క ఈ మానవ జన్మను వ్యర్థముగా గడుపుతాడు అని చెప్తున్నారు. కాబట్టి మనము ఈ యొక్క ఆ యజ్ఞ చక్రం ఏదైతే ఉందో దానిని అవలంబించడానికి, దాన్ని పాటించడానికి ప్రయత్నం చేయాలి. అది కంపల్సరీగా అందరూ కూడా చేయాలి అని చెప్తున్నారు. యద్యదాచరతి శ్రేష్ఠః తత్తదేవేతరో జనః స యత్ ప్రమాణం కురుతే లోకస్తదనువర్తతే. గొప్ప వ్యక్తి ఏ పని చేస్తే సామాన్య జనులు దాన్ని అనుసరిస్తారు. ఉత్తమ కర్మ ద్వారా అతను నెలకొల్పిన ప్రమాణాన్నే ప్రపంచమంతా అనుసరిస్తుంది. ఇది ఆదర్శప్రాయమైన వ్యక్తి గురించి ఇక్కడ చెప్తున్నారు. అందుకే అర్జునుడికి ఏం చెప్పారు, ఆయన యుద్ధం వదిలి వెళ్ళిపోతా అన్నారు. కానీ భగవంతుడు ఏం చెప్తున్నారు, నువ్వు యుద్ధం చేయాలి అని చెప్తున్నారు. దుర్యోధనుడు చేసే పనులు చూసి, అంటే ఆయన ఏదైతే వస్త్రాభరణం ఇటువంటి వాళ్ళని చూసి మిగతా వాళ్ళు, అంటే వాళ్ళని ఎవరైతే ఆదర్శంగా తీసుకున్నారో అటువంటివి చేస్తూ ఉంటారు. ఆదతాయిలనే ఆ 6 రకాల పాపపు పనులని కూడా నిన్న మనం చూసాం కదా. అటువంటివి ఎవరైతే అంటే అటువంటి వాళ్ళని ఆదర్శంగా తీసుకునే వాళ్ళు కూడా అటువంటివి ఆచరిస్తూ ఉంటారు అనమాట. అందుకే మనం గొప్ప వ్యక్తి అనేవాడు సామాన్య జనులకి ఒక చెప్తారు కదా, రోల్ మోడల్ లాగా ఉండాలి. అంటే ఏవైతే చేయకూడని పనులు ఉన్నాయో అటువంటివి చేయకూడదు. అటువంటి వాళ్ళని మిగతా వాళ్ళు అనుసరిస్తూ ఉంటారు కాబట్టి వాళ్ళు గొప్ప గొప్ప పనులు అనేవి చేస్తూ ఉండాలి. సపోజ్ ఒక లీడర్, అతను లీడర్ కానీ ఒక మామూలుగా ఈ రోల్ మోడల్ అంటే మనం ఎవరిని చెప్పుకోవచ్చు అంటే ఒక టీచర్, అంటే స్కూల్లో ఉండే టీచరు, ఒక రాజకీయ నేత, అంటే వాళ్ళు మిగతా ప్రజలందరికీ కూడా ఆదర్శప్రాయంగా నిలవాలి. వాళ్ళని చూసి మిగతా వాళ్ళు కూడా తయారవుతూ ఉంటారు కాబట్టి. కానీ ఇక్కడ ఇతను ఏం చెప్తున్నాడు, ప్లీజ్ డోంట్ స్మోక్ అంటున్నాడు. అంటే అతను పక్కన స్మోక్ చేస్తున్నాడు, కానీ అతను చెప్తున్నాడు స్మోక్ చేయకూడదు అని.
మరి అతన్ని ఫాలో అయ్యే వాళ్ళు ఏం చేస్తారు? వీ విల్ డూ వాట్ యు డూ, అంటే మేము నువ్వేం చేస్తున్నావో అది చేస్తాం, అంతేగాని నువ్వేం చెప్తే అది చేస్తామని కాదు. అంటే నువ్వు చెప్పింది కాదు, నువ్వు ఏదైతే చేస్తున్నావో అది మేము చేస్తాము అని. అందుకే ప్రభుపాదుల వారు వారి గురువుగారైన భక్తి సిద్ధాంత సరస్వతి ఠాకూర్ల వారు ఆయన చెప్పారు, మన దేశ ప్రజలందరూ కూడా ఆ పాశ్చాత్య దేశ వాసులు ఎవరైతే ఉన్నారో, అంటే అప్పట్లో ఈ బ్రిటిష్ వాళ్ళు, అమెరికా వాళ్ళు, వీళ్ళందరూ కూడా వాటిని, అంటే ఇప్పటికి కూడా మనం వాళ్ళనే అనుసరిస్తూ ఉన్నాము. అంటే వారిలాగా హెయిర్ స్టైల్ చేసుకోవడం, వారిలాగా డ్రెస్సులు చేసుకోవడం, వారిలాగా కళ్ళద్దాలు, వారిలాగా ఏదంటే వాళ్ళు ఏది చేస్తే అది ట్రెండ్ లాగా ఇక్కడ కూడా ఫాలో అవుతూ ఉంటారనమాట. అట్లా మన భారతీయులందరూ కూడా వాళ్ళు చేస్తున్న వాటిని చూసి వీళ్ళు కూడా ఇక్కడ పాటిస్తున్నారు. కాబట్టి నువ్వు వెళ్ళి ఫస్ట్ వాళ్ళ యొక్క దేశం వెళ్ళి, ఎందుకు నీకు బాగా ఆంగ్లం మాట్లాడడం వస్తుంది కాబట్టి నువ్వు వాళ్ళ దేశం వెళ్ళి నువ్వు వాళ్ళని కనుక ఈ యొక్క కృష్ణ చైతన్యంలోకి తీసుకురాగలిగితే అప్పుడు ఆటోమేటిక్గా ఇక్కడ ఉన్న వాళ్ళందరూ కూడా ఈ ఆధ్యాత్మికత వైపు వెళ్తారు. కాబట్టి నువ్వు వాళ్ళని మార్చాలని ఆయన ఆదేశిస్తారనమాట ప్రభుపాదుల వారిని. మనం ఇప్పటికి కూడా చూస్తే ఈ యొక్క ఇతర దేశాల వాళ్ళు చేస్తున్నవి మనం కూడా ఇక్కడ ఆచరిస్తూ ఉంటాం ఎక్కువగా. కానీ అక్కడ వాళ్ళు ఏం చేస్తున్నారంటే ఇప్పుడు కూడా అమెరికాలో కొన్ని మనకి ఇస్కాన్ టెంపుల్స్, అలాగే ఇతర పాశ్చాత్య దేశాల్లో కూడా చాలా చోట్ల ఉన్నాయి. కానీ వాళ్ళు ఏం చేస్తున్నారు, మన యొక్క భారతీయతని, అంటే నామం పెట్టుకోవడము, వైదికమైన దుస్తులు ధరించడము, అలాగే భగవంతుని యొక్క నామాలని జపించడము, స్మరించడము, ఇటువంటివన్నీ కూడా చేస్తూ ఉన్నారనమాట. కాబట్టి ఎవరైతే ఈ సహజమైన నాయకులు ఎవరైతే ఉన్నారో వాళ్ళు చాలా జాగ్రత్తగా వ్యవహరించాలి. ఎందుకు? వీళ్ళు ఎవరంటే తల్లిదండ్రులను చూస్తే పిల్లలు తయారవుతూ ఉంటారు. అలాగే ఉపాధ్యాయులు, వాళ్ళని చూసి ఓకే ఇలా ఉండాలా, అంటే వాళ్ళు ఏదైతే బోధిస్తున్నారో వాళ్ళు దాన్ని తలకెక్కించుకోవచ్చు, ఎక్కించుకోకపోవచ్చు. కానీ వాళ్ళు ఏదైతే ప్రవర్తిస్తున్నారో, వాళ్ళ ప్రవర్తన ఏ విధంగా అయితే ఉందో దాన్ని మాత్రం అబ్జర్వ్ చేస్తూ పిల్లలు నేర్చుకుంటారు. అలాగే దేశాధినేతలు, అంటే ప్రజలు ఏం చేస్తారు, వాళ్ళు చెప్తున్నది అంతగా పట్టించుకోరు. వాళ్ళు ఏదైతే చేస్తున్నారో, అంటే వాళ్ళు ఏ రకంగా ఈ రాజకీయాలు చేస్తున్నారు, ఇటువంటివి కూడా చూసి వాళ్ళని ఫాలో అవుతూ ఉంటారనమాట. అందుకే ఇక్కడ మనకి ప్రభుపాదుల వారు ఏం చెప్తున్నారు, మీ యొక్క నాయకుడిని మనం జాగ్రత్తగా ఎంచుకోండి. ప్రభుపాదుల వంటి విశ్వసనీయమైన భక్తులను లేదా వేదాల్లో తెలిపినటువంటి వ్యక్తులను ఎంచుకోవాలి. అంతేగాని ఎవరిని పడితే వాళ్ళని గురువు అని, ఎవరిని పడితే వాళ్ళని ఆధ్యాత్మిక ఆచార్యుడని అని అనుకోకూడదు, అలా మనం చెప్పకూడదు అనమాట. అక్కడికి శ్రీకృష్ణ భగవానుడు కూడా గురువులను స్వీకరించాడు. గురువుని సాందీపని ముని ఆశ్రమానికి వెళ్ళి అక్కడ విద్యాభ్యాసం అనేది పూర్తి చేశారనమాట. అంటే ఆయన ఆచరించి చూపించారు. అలాగే మానవుడిగా వచ్చి రాముడు కూడా ఆచరించి చూపించాడు. ఎటువంటి ధర్మాన్ని మనం నిర్వర్తించాలి, ఎటువంటి వాటికి దూరంగా ఉండాలి, ఇవన్నీ కూడా సాక్షాత్తుగా భగవంతుడే రామావతారంలో వచ్చి మనకి చేసి చూపించారనమాట. అటువంటివి మనం ఆదర్శంగా తీసుకుని మనం ఫాలో అవ్వాలి, అటువంటి వాళ్ళని ఫాలో అవ్వాలి. నమే పార్థాస్తి కర్తవ్యం త్రిషు లోకేషు కించన నానవాప్తమవాప్తవ్యం వర్త ఏవచ కర్మణి. ఓ పార్థ, ముల్లోకాలలోనూ నేను చేయవలసిన పని ఏమీ లేదు, నాకు లేనిది కానీ కావలసింది కానీ ఏమీ లేదు. అయినప్పటికీ విద్యుక్త కర్మలను నిత్యము నిర్వర్తిస్తూనే ఉన్నాను. కాబట్టి ఆయన చూస్తే ఆయన సాక్షాత్తుగా భగవంతుడు, కానీ ఆయన చేయవలసిన కర్మ ఏదీ లేదు. కానీ ఇక్కడ చూస్తే నంద మహారాజు యొక్క చెప్పులను తన తల మీద తీసుకొచ్చి, అంటే ఎలా అయితే ఒక పుత్రుడు తండ్రికి సేవ చేస్తాడో అలా తన యొక్క పుత్రుడుగా ఇప్పుడు ఇక్కడ ఉన్నాడు కాబట్టి ఆ చెప్పులు నెత్తి మీద పెట్టుకొని తీసుకొచ్చి తన తండ్రికి అందిస్తున్నారు. అలాగే ఎప్పుడు కూడా యశోదా దేవికి కూడా అప్పుడప్పుడు సేవలు, అంటే వాళ్ళకి ఎలా అయితే ఒక పుత్రుడు ఎటువంటి కార్యాలు చేయాలో అటువంటి కార్యాలను చేసి చూపించారు, వాళ్ళకి సేవలు చేస్తూ ఉన్నారనమాట. ఇటువంటివన్నీ కూడా ఆయన నిర్వర్తిస్తూనే ఉన్నారు. ఎందుకంటే మనలాంటి వాళ్ళ కోసం ఆదర్శంగా చేసి చూపించడానికి, ఎందుకు మనం ఫాలో అవ్వాలి కాబట్టి. ప్రకృతే క్రియమాణాని గుణ కర్మాణి సర్వశః అహంకార విమూఢాత్మ కర్తాహమితి మన్యతే. నిజానికి అన్ని కార్యములు కూడా ప్రకృతి త్రిగుణముల చేతనే చేయబడును. కానీ జీవాత్మ మిథ్యాహంకారంతో కర్మలను తానే చేస్తున్నానని తలుస్తాడు. అంటే ఈ త్రిగుణాల చేత బందీలైపోయి సత్వ రజ తమ ఈ 3 గుణాల ద్వారా బంధించబడి మనం ఏమనుకుంటున్నాము,
వాటితో అంటే అవి ఎలా అయితే ఆడిస్తూ ఉంటే మనం అలా చేస్తూ మనం ఏమనుకుంటున్నామంటే ఇవన్నీ నేనే చేస్తున్నాను, ఇదంతా నాకే దక్కాలి, ఇదంతా నాదే అనే అహంకారంతో ఉంటున్నాము. కాబట్టి అటువంటి అహంకారాన్ని విడిచిపెట్టాలి. దాన్ని ఏమంటారంటే మిథ్యాహంకారం. కాబట్టి ఇదంతా భౌతిక ప్రకృతి ద్వారా చేయబడుతుంది. మరి యాక్షన్కి రియాక్షన్ అనేది వస్తుంది కదా. నేను ఇది చేశాను అంటే పొంగిపోవడం, నష్టం అంటే లాభం వస్తే పొంగిపోవడం, నష్టం వస్తే కుంగిపోవడం, ఇట్లా అవి వచ్చి పోతూ ఉంటాయి. వాటిని మనం తట్టుకోవాలి. అలాగే ఏది వచ్చినా కూడా ఇదంతా నాదే, నా వల్ల జరిగిందనే ఆ అహంకారాన్ని, ఆ మిథ్యాహంకారాన్ని పోగొట్టుకోవాలన్నమాట. ఉదాహరణకి రావణాసురుడు, అతనికి చాలా శక్తి ఉంది. అతను పెద్ద పెద్ద పర్వతాలను కూడా నేను ఎత్తేయవచ్చు అనుకున్నాడు. అలాగే ఒకసారి ఆ కైలాస పర్వతాన్ని తీసుకుని వెళ్దామని అంటే ఫస్ట్ ఏంటంటే శివుని కలవడానికి వెళ్తాడు. వెళ్ళి కలవాలి అనుకుంటున్నాను, శివుడి దగ్గరికి వెళ్ళాలి, దర్శనం చేసుకోవాలి అని నందిని అడుగుతారు. అప్పుడు శివుడు తపస్సులో ఉంటారు కాబట్టి ఇప్పుడు కలవడం కుదరదని నంది చెప్తారు. కానీ అతను ఏమంటాడు, ఓకే అసలు ఇక్కడ ఉంటే పద్దాక నేను ఇక్కడికి వచ్చి దర్శనం కోసం వేచి చూడాలి, అదే నా లంకలోకి తీసుకువెళ్ళి ఈ కైలాస పర్వతాన్నే పెట్టుకున్నానంటే నాకు ఎప్పుడు కావాలంటే అప్పుడు దర్శనం చేసుకోవచ్చు అని ఆయన అహంకారంతో, బలముందనే అహంకారంతో ఆ కైలాస పర్వతాన్నే తన చేత్తో ఎత్తడానికి ప్రయత్నం చేస్తాడు. ఎప్పుడైతే ఆ పర్వతం కింద చేయి పెడతాడో మరి శివుడికి అంతా తెలుసు కదా. ఆయన ఏం చేస్తాడు, ఆయన జస్ట్ ఒక కాలి బొటని వేలుతో కొంచెం ఆ పర్వతాన్ని నొక్కుతారనమాట. అప్పుడు రావణాసురుడు భయంకరమైన రోధన అనేది చేస్తాడు. అందువల్లే అతనికి రావణ అని పేరు వచ్చిందని చెప్తారు. కాబట్టి ప్రతి ఒక్కరు కూడా నేనే చేస్తున్నాననే ఆ దురహంకారంతో ఉండకూడదు. అంటే నాకు చాలా బలం ఉందని కానీ, లేకపోతే నాకు చాలా విద్య ఉంది కానీ, లేకపోతే ఇటువంటి భౌతికమైన విశేషాలు ఏవైతే ఉన్నాయో వాటిని చూసి గర్వపడకూడదు. అదంతా కూడా ఈ యొక్క తిరునాళ్ళ ద్వారా అన్ని చేయబడుతూ ఉన్నాయి. ఇవంతా కూడా భగవంతుడు ఇచ్చినవే ఈ యొక్క తిరునాళ్ళు కూడా అని చూడవచ్చు. శ్రేయాన్ స్వధర్మో విగుణః పరధర్మాస్వనుష్ఠితాత్ స్వధర్మే నిధనం శ్రేయః పరధర్మో భయావహః. వేరొకరి ధర్మాలను పరిపూర్ణంగా నిర్వహించడం కంటే దోషంతోనైనా స్వధర్మాలను నెరవేర్చడం ఉత్తమము. ఇతరుల ధర్మాలలో నెలకొనడం కంటే స్వధర్మ నిర్వహణలో నాశనమైనా కూడా మంచిది. ఎందుకంటే ఇతరుల మార్గం అనుసరించడం ప్రమాదకరమైనది. అంటే హరే కృష్ణ. వేరొకరి ధర్మాలు అంటే మనకి బ్రాహ్మణ, క్షత్రియ, వైశ్య, శూద్ర. ఇక్కడ అర్జునుడు క్షత్రియ ధర్మానికి సంబంధించిన వాడు, కానీ అతను యుద్ధం వదిలేసి వెళ్ళిపోతానంటున్నాడు. కాబట్టి నీ క్షత్రియ ధర్మం ఏదైతే ఉందో దాని ప్రకారం నువ్వు యుద్ధం చేయాలి. కాబట్టి ఆ యుద్ధంలో ఏదొచ్చినా కూడా పర్లేదు. కాబట్టి ఇతరులది చాలా ఈజీగా ఉంది కదా అని, లేకపోతే ఇతరుల ధర్మం అనేది చాలా ఈజీగా ఉంది కదా అని మనం దాంట్లోకి వెళ్ళిపోవాలనుకోవడం కరెక్ట్ కాదు. ఎందుకంటే అది చూడడానికి అలా కనిపించవచ్చు, కానీ అది చాలా ప్రమాదకరమైనది ఇక్కడ చెప్తున్నారు. అలాగే మన స్వధర్మంలో దాన్ని నిర్వర్తించేటప్పుడు నాశనం వచ్చినా కూడా మంచిదే. ఎందుకు, మనం నిన్న కూడా చూసాం కదా, నేహావిక్రమనాశోస్తి ప్రత్యవాయోన విద్యతే స్వల్పం అప్యస్య ధర్మస్య త్రాయతే మహతో భయాత్. మనం ఎప్పుడైతే ఆ ధర్మ కార్యక్రమాల్లో ఉన్నప్పుడు మనం కొంచెం సేవ చేయగలిగిన మన ధర్మం పట్ల, అది మనల్ని గొప్ప భయం నుంచి మనల్ని కాపాడుతుంది. మన గొప్ప భయం అంటే ఏంటి, మరణం నుంచి కూడా మనల్ని అది రక్షిస్తుంది అని చూడొచ్చు. అర్జున ఉవాచ. ఇదంతా విన్న తర్వాత ఇక్కడ మళ్ళీ అర్జునుడు అడుగుతున్నారు, అథకేన ప్రయుక్తో యం పాపం చరతి పూరుష అనిచ్ఛన్నపి వార్ష్ణేయ బలాదివ నియోజితః. అర్జునుడు పలికాడు, ఓ వృష్ణి వంశీయుడా, ఇష్టం లేకపోయిన మానవుడు దేని బలవంతం వల్ల పాపాలు చేస్తున్నాడు? మనకి చాలామందికి ఈ యొక్క డౌట్ అనేది వస్తూ ఉంటుంది. నాకైతే అది చేయడం ఇష్టం లేదు ఆ పాపం, కానీ నేను చేశాను. లేకపోతే చాలామంది వాళ్ళు ఎందుకు అటువంటి పాపాలు చేస్తున్నారు, బలవంతంగా చేస్తూ ఉన్నారు, కొంతమందికి ఇష్టం లేకపోయినా. అదంతా కూడా దేనివల్ల జరుగుతుంది అనేది అడుగుతున్నారు.
దానికి భగవంతుడు చెప్తున్నారు, శ్రీ భగవానువాచ కామ ఏష క్రోధ ఏష రజో గుణ సముద్భవ మహాశనో మహాపాప్మా విద్యేనమిహ వైరిణం. శ్రీ భగవాన్ పలికను, అర్జున అది కేవలము కామమే, అది రయోగుణం వల్ల కలిగి తర్వాత క్రోధముగా పరిణమిస్తుంది. ఇదే ఈ ప్రపంచమును కబలించే పాపమయ శత్రువు. కామ అంటే కోరిక, ఏష క్రోధ అంటే కోపం, రజోగుణ సముద్భవ ఈ యొక్క ఆ రజోగుణం వల్ల ఈ కామం అనేది అంటే ఎప్పుడు కూడా కోరికలు, వీటి వల్లనే ఇదంతా కూడా పరిణమిస్తుంది. తర్వాత అది క్రోధముగా మారుతుంది. ఇదే ఈ ప్రపంచాన్ని కబళించే, ఈ ప్రపంచాన్ని నాశనం చేసే ఆ పాపమయ శత్రువు ఏంటి అంటే కోరిక, ఆ రజోగుణం అనమాట. రజోగుణం అంటే నేనే గొప్ప, నాకు ఇది కావాలి, నేను ఇది పొందాలి, ఎప్పుడు కూడా నాకు కావాలి, అది కావాలి, ఇది కావాలి అని ఎప్పుడు ఆలోచించుకునేవాడు అనమాట. ధూమేనావ్రియతే వన్హిః యథా దర్శో మలేన చ యథోల్బేనావృతో గర్భః తథా తేనేదమావృతం. పొగ చేత అగ్ని, మురికి చేత అద్దము, గర్భం చేత పిండము కప్పవేసినట్లు జీవుడు ఈ కామం అంటే కోరిక యొక్క వివిధ దశలచే ఆవరించబడతాడు. ఎప్పుడైతే మనం ఆ కామాన్ని అంటే క్రోధాన్ని భగవంతుని యొక్క భక్తులు వినియోగించినప్పుడు నిన్న చూసాం కదా, హనుమంతుడు తను అకర్మ చేసిన వాడు అయ్యాడనమాట. రావణాసురుడు ఎప్పుడైతే ఆ తోకకి నిప్పు అంటించమని చెప్తాడో దాన్ని అతని యొక్క నాశనానికే వినియోగిస్తాడు. అది నిజమైన ఇది తెలుసుకోవడం. కానీ ఇదేదైతే ఉందో నిజంగా ఆ కామం అనే దాన్ని భక్తులు వినియోగిస్తే అది భగవంతుడికి ఇందాక మనం చూసినట్లుగా దానికి కర్మ బంధం అనేది ఉండదు. కానీ ఇక్కడ మనం చూస్తే ఈ పొగ చేత ఎట్లయితే అగ్ని కప్పివేయబడిందో ఇది చూస్తే ఒక మనిషి లైఫ్కి సంబంధించినట్టుగా మనం చూస్తే పొగ మనకి బయట కనిపిస్తూ ఉంటుంది. జస్ట్ మనం దానికి కొంచెం గనక ఇట్లా విసిరినట్లు కానీ కొంచెం గాలి కనుక ఇచ్చామనుకో అది మండుతుంది అనమాట. అంటే మనిషి యొక్క చైతన్యం ఎలా ఉంటుంది, ఆల్రెడీ అతనికి లోపల ఆధ్యాత్మిక జ్ఞానం అనేది ఉంది. మనం దాన్ని కొంచెం రగిలించగలిగితే చాలు అతను జ్ఞానవంతుడు అవ్వగలుగుతాడు. నెక్స్ట్ ఏంటి, మురికి చేత అద్దము. ఇది జంతు జీవితాన్ని సూచిస్తుందన్నమాట. ఎలా అయితే జంతు జీవితం ఏంటి, కొంచెం కష్టం. ఆత్మ అంటే ఏంటి, ఈ యొక్క భగవంతుని యొక్క ఆధ్యాత్మిక జ్ఞానం తెలుసుకోవడం అనేది చాలా కష్టం. కానీ దాన్ని ఎలా అయినా సరే కొంచెం మనం శుభ్రం చేయగలిగితే దాంట్లో కొంత చైతన్యం అనేది ఉండొచ్చు అనమాట. అంటే జంతువులకి మనుషుల కంటే కూడా కొంత తక్కువ జ్ఞానం అనేది ఉంటుంది. తర్వాత ఏంటి, గర్భం చేత పిండము కప్పివేసినట్లుగా అని చెప్తున్నారు. అంటే ఎప్పుడైతే దీన్ని చెట్లుగా భావిస్తున్నారు అనమాట. చెట్లు కదలలేవు, జంతువులు కదలగలవు, కానీ మనుషులకి బుద్ధి అనేది ఉంది. ఈ చెట్లు ఏంటి, కదలలేవు. కాబట్టి ఎలా అయితే ఒక శిశువు గర్భంలో ఉన్నప్పుడు కదలలేకుండా, అలాగే బయట ప్రపంచం గురించి ఏమాత్రం జ్ఞానం లేకుండా ఉంటాడు. ఎటు ఏమీ స్వతంత్రం అనేది ఉండదన్నమాట. చిన్న ప్రదేశంలో అక్కడక్కడ ఇబ్బంది పడుతూ ఉండాలి. కాబట్టి మన యొక్క చైతన్యం అనేది ఇటువంటి ఈ యొక్క జీవితాల్లో ఈ విధంగా ఉంటుంది అని చెప్తున్నారు. అంటే మనం ఏదైతే ఈ కామ కోరికలు తక్కువగా ఉంటే కనుక మనం మానవ జన్మ తీసుకోవచ్చు, ఎక్కువగా ఉంటే కనుక జంతు జన్మ తీసుకోవచ్చు. ఇంకా ఇంకా పాపాలు చేస్తూ వాటిలోనే మనం ఉండిపోతూ ఉంటే చెట్లలాగా జన్మలు తీసుకుంటూ ఉంటాము. ఇంద్రియాణి మనోబుద్ధి అస్యాధిష్టానముచ్యతే ఏతైర్విమోహయత్యేష జ్ఞానమావృత్య దేహినం. ఈ కామానికి ఇంద్రియాలు, మనస్సు, బుద్ధి ఆశ్రయాలని చెబుతారు. అది వీటి ద్వారా జ్ఞానాన్ని ఆవరించి దేహధారులకు మోహం కలుగజేస్తుంది. మనం చూసాం నిన్న ఈ 5 సెన్సెస్ ఇంద్రియాలు అవి వాటి ఇష్టం వచ్చినట్లు అటు ఇటు వెళ్ళిపోతూ ఉంటాయి. ఈ పగ్గాలనే మనస్సు వీటిని కంట్రోల్ చేయాలి. మరి ఇంటెలిజెన్స్ అంటే బుద్ధి అనే ఆ రథాన్ని నడిపేవాడు ఎవడైతే ఉన్నాడో వాడు వీటిని కంట్రోల్ చేయాలి. కానీ అలా కాకుండా ఈ కోరికలు అనేవి ఎప్పుడైతే ఆవరిస్తూ ఉంటాయో ఆ జ్ఞానాన్ని, అప్పుడు ఇవన్నీ కూడా ముందు ఇంద్రియాలని లోపరుచుకుంటుంది. ఎప్పుడైతే ఆ కోరిక అనేది ఫస్ట్ ఇంద్రియాల మీద ఎఫెక్ట్ చూపిస్తుంది, ఆ ఇంద్రియాలు కంట్రోల్ అవ్వకపోతే మనస్సు కూడా కంట్రోల్ అవ్వకపోతే బుద్ధి అనేది కూడా నశించి
వాటి వైపు మోహం కలుగజేస్తుంది అని చెప్తున్నారు. కాబట్టి ఈ దేహం అనే రథము మనది, మనము సోల్ అంటే జీవాత్మ. మనం ఏంటి, బుద్ధికి ఉపయోగించాలి, మనం ఎటువైపు వెళ్ళాలి, ఏం చేయాలి అని. ఎగ్జాంపుల్గా ఒక మనము ఒక దైవ మందిరానికి వెళ్దామని అనుకున్నాము, కానీ ఈ గుర్రాలు ఎప్పుడైతే వెళ్ళే దారిలో అటు ఇటు చూస్తూ ఉంటాయి కదా, ఏదైతే వైన్ కనపడిందో వైన్ షాప్ అటు వెళ్ళిపోయింది అనుకోండి, అప్పుడు మనసు కంట్రోల్ చేయగలగాలి. మనసు కంట్రోల్ చేయలేకపోతే బుద్ధి అన్నా కంట్రోల్ చేయాలి. లేకపోతే ఏమవుతుంది, ఆ జీవాత్మ తను అనుకున్న ప్లేస్కి కాకుండా వేరే ప్లేస్కి వెళ్ళే ఛాన్స్ ఉంటుంది అనమాట. తస్మాత్వమింద్రియాణ్యాదౌ నియమ్య భరతర్షభ పాప్మానం ప్రజహిహ్యేనం జ్ఞాన విజ్ఞాన నాశనం. ఓ భరతవంశ శ్రేష్ఠుడా అర్జున, అందువల్ల మొట్టమొదట ఇంద్రియాలను నీ చెప్పు చేతుల్లో ఉంచుకుని జ్ఞాన విజ్ఞానాలను నాశనం చేసే కామం అనే పాపిని పారద్రోలు. మరి అర్జునుడు అడిగారు కదా, అసలు ఆ పాపమయ్యే శత్రువు ఏంటి, ఈ యొక్క ప్రపంచాన్ని అంతా నాశనం చేస్తున్నది, ఎందుకు మనం చేయకూడదు అనుకున్నా కూడా పాపాలు చేస్తూ ఉన్నామంటే అది మన యొక్క ఇంద్రియాల వల్ల కలుగుతూ ఉన్నాయి. కాబట్టి నువ్వు నీ యొక్క ఆ ఇంద్రియాలని చెప్పు చేతుల్లో ఉంచుకుని జ్ఞానం అంటే ఏంటి, విజ్ఞానం అంటే ఏంటి, ఆ యొక్క విజ్ఞానాలని నాశనం చేసే ఆ కామం అనే దానిని నువ్వు నీ యొక్క నీ నుండి పారద్రోలాలని చెప్తున్నారు. కర్మేంద్రియములు స్థూల శరీరం కన్నా ఉన్నతమైనది. అంటే ఈ దేహం ఏదైతే ఉందో దాంట్లో కూడా ఉన్నతమైనవి ఏంటి అంటే కర్మేంద్రియములు. ఏవైతే పనులు చేస్తూ ఉంటాయో అవి. వాటికంటే ఉన్నతమైనది మనస్సు. అంటే ఇంద్రియ భోగ వస్తువుల కంటే ఇంద్రియములు ఉత్తమమైనవి. ఇంద్రియాల కంటే పైన మనసు అనేది ఉంటుంది. మనసు కంటే ఉన్నతమైనది బుద్ధి. బుద్ధి కన్నా ఉన్నతమైనది ఆత్మ. కాబట్టి మనం ముందు తెలుసుకోవాలి, మనం ఆత్మ. కాబట్టి ఆ ఇంద్రియ భోగ వస్తువులు ఏవైతే ఉన్నాయో, కన్ను, ముక్కు, నోరు, చెవులు, చర్మం, ఇవేంటి ఇంద్రియాలు అన్నమాట. ఇవి వినడము, చూడడము, తినడము, ఇవన్నీ కూడా ఇంద్రియ భోగ వస్తువులు. వాటిని కంట్రోల్ చేయడానికి మనసు ప్రయత్నం చేయాలి. మనం చూస్తే ఆ గుర్రాలను కట్టి ఉంచే తాళ్ళు, ఒక్కొక్క గుర్రాన్ని మనం వదిలేసాము అంటే అవి వాటి ఇష్టం వచ్చినట్లు వెళ్ళిపోతాయి. అప్పుడు ఏమవుతుంది, రథం అనేది కూలిపోతుంది. కాబట్టి ఆ ఇంద్రియాలను వాటి ఇష్టానికి వదిలేసాము అంటే అంటే మన కళ్ళు ఏవేవో చూడాలనుకుంటూ ఉంటాయి, ముక్కు ఏదేదో వాసన చూడాలని అనుకుంటూ ఉంటుంది, మన చెవులు వేరే వేరే విషయాలని వినాలి అనుకుంటూ ఉంటుంది. ఇప్పుడు చూస్తే మనకి ఫోన్లో మనం సపోజ్ ఇప్పుడు భగవద్గీత గురించి వినొచ్చు ఇదే టైంలో, లేకపోతే ఫోన్లో ఇంకా కావాల్సిన కంటెంట్లు అనేవి ఉంటూ ఉంటాయి, వాటిని కూడా వింటూ ఉండొచ్చు, చూస్తూ ఉండొచ్చు. అలాగే భగవద్గీత 18 రోజులు 1 గంట కూర్చోవాలంటే కూడా చాలా కష్టమైన పని. ఎందుకు అంటే ఈ సమయంలో మనకి వేరే వేరే ప్రోగ్రామ్స్ చాలా చూడొచ్చు. కానీ మీరందరూ కూడా భగవద్గీత వింటున్నారంటే అటువంటి ఆ ఇంద్రియాలని అంటే ఏదైతే పాపమయ అంటే ఆ కామ కోరికలు ఉన్నాయో అటువంటి వాటిని, అంటే కామం అంటే ప్రతి ఒక్కటి కూడా మనం ఏదో మైథున సుఖం అదే ఎక్కువగా అనుకుంటూ ఉంటారు అనమాట. అదొక్కటే కాదు, మనం టీవీ చూడాలనుకోవడం, లేకపోతే వ్యర్థమైన విషయాలన్నింటినీ ఏదో చూడాలనుకోవడం, వినాలనుకోవడం, ఇవన్నీ కూడా కోరిక. కామం అంటే కోరిక. కాబట్టి వాటిని మనం నియంత్రించగలిగాము అంటే అప్పుడు మన ఇంద్రియాలు మన చేతుల్లోకి వచ్చినట్లు అనమాట. అలా నియంత్రించలేకపోతే అప్పుడు ఆ ఇంద్రియాలు అనేవి మనల్ని అధోగతి పాలు చేస్తాయి. మరి ఆ గుర్రాన్ని నడిపే వ్యక్తి ఎవరు అంటే ఆ రథజోధకుడు, బుద్ధి, ఇంటెలిజెన్స్. అంటే ఈ టైంలో మన కళ్ళు ఏవో చూడాలనుకుంటున్నాయి కాబట్టి బుద్ధి చెప్పాలి, ఇప్పుడు ఇది మనకి అవసరం లేదు, ఏది అవసరమో అది చేద్దాము, ఏది అవసరమో అది విందాము, ఏది మనకి ఉత్తమమైనదో దాన్ని చేద్దాము అని బుద్ధి వాటిని కంట్రోల్ చేయాలన్నమాట. అలా నియంత్రించగలిగితే ఏమవుతుంది, ఆ రథంలో కూర్చున్న ప్రయాణికుడు, ఆ ఆత్మ ఏదైతే ఉందో మనం సరైన గమ్యానికి చేరగలుగుతాము, మనం చేర్చగలుగుతాము. అంటే మనల్ని మనం సరైన గమ్యానికి చేర్చగలుగుతాము మన బుద్ధి అనేది ఉపయోగించుకోగలిగితే. అప్పుడు అది సాధ్యమవుతుంది. కానీ మన బుద్ధిని మనం ఉపయోగించుకోలేకపోతే మన మనసు మన నియంత్రణలో ఉండదు. కాబట్టి ఆ మనసు అన్ని ఇంద్రియాలకు లొంగిపోయి ఇష్టం వచ్చినట్లు ప్రవర్తిస్తూ అటు ఇటు వెళ్ళిపోతూ ఉంటాయి. దానివల్ల మనం అధోగతి పాలు అవుతాము. కాబట్టి మనం జాగ్రత్తగా ఉండాలి. మనకి అన్నిటికంటే పెద్ద శత్రువు ఏంటి అంటే మనసు. మనసు ఏంటంటే ఇంద్రియాలను కంట్రోల్ చేయలేకపోకుండా ఒక్కొక్కసారి మనసే మనల్ని కోతిలాంటిది అని చెప్తూ ఉంటారు.
అటు ఇటు లాక్కెళ్ళిపోతూ ఉంటుంది. మనము ఏదైనా మంచి పని చేద్దామనుకునే సమయంలో కూడా ఇంకా చాలు, వేరే వేరే పనులు మనకు చాలా ఉన్నాయి, ఇంకా చాలు లే అని పిలుస్తూ అటు ఇటు తీసుకెళ్ళిపోతూ ఉంటుంది. ఏవం బుద్ధే పరం బుద్ధ్వా సంస్థభ్యాత్మానమాత్మన శత్రు మహాబాహో కామరూపం దురాసదం. ఓ మహాబాహులు గలవాడ, ఇలా బుద్ధి కంటే ఆత్మ గొప్పదని గుర్తించి బుద్ధితోనే మనస్సు నిలకడ చేసుకుని కామరూపంలో ఉన్న బలీయమైన శత్రువును సంహరింపుము. కాబట్టి మనం తెలుసుకోవాలి, బుద్ధి కంటే ఆత్మ గొప్పదని గుర్తించి బుద్ధితో మనస్సుని నిలకడ చేసుకుని ఆ కామరూపంలో ఉన్న ఆ శత్రువుని, అంటే ఆ కామంలో ఉన్న కామాన్ని కలిగించే ఆ శత్రువుని, ఆ కామం అనే శత్రువుని సంహరించాలి అర్జున అని ఇక్కడ భగవంతుడు చెప్పడం జరిగింది. మనం ఈ శత్రువుని ఎక్కడ కనుక్కోవాలి, దాన్ని ఎలా ఓడించాలి అనేది కూడా చెప్తున్నారు. ముఖ్యంగా కం నివాసం ఉండే ఆ స్థానాలు ఏంటి? ఇంద్రియాలు. ఇంద్రియాలని మనం నిగ్రహించాలి. ఎలా అంటే కొన్ని నియంత్రిత పనుల ద్వారా. అలాగే మనసుని మనఃత్రాయతే ఇతి మంత్ర అంటారు. కాబట్టి మనం మనసుకి మంత్రాన్ని ఇవ్వాలి. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అనే ఈ భగవంతుని యొక్క నామాన్ని మనం మనసుకి ఇవ్వడానికి ప్రయత్నం చేయాలి. బుద్ధికి భగవద్గీత, అలాగే భాగవతం, రామాయణము, మహాభారతం ఇటువంటి మన ఆధ్యాత్మిక గ్రంథాలు చాలా ఉన్నాయన్నమాట. అటువంటి వాటి మనం బుద్ధికి ఇవ్వగలిగితే ఆ కామం అనేది నియంత్రించగలుగుతాము. తద్వారా మనకి ఏమవుతుంది? ఆత్మజ్ఞానం వస్తుంది, ఆధ్యాత్మిక బుద్ధి వస్తుంది, ఆధ్యాత్మిక బలం అనేది కూడా చేకూరుతుంది అని ఇక్కడ స్పష్టం చేస్తున్నారు. మన యొక్క జీవిత పాఠం ఇక్కడ ఏం చెప్తున్నారు? ఇంద్రియాలను నియంత్రించడం ద్వారా కామాన్ని జయించుంది, మనసుని హరినామ జపం చేయడంలో మరియు భగవద్గీత చదవంలో మనం నిమగ్నం చేయాలి అనేది చెప్తున్నాడు. కాబట్టి అర్జునుడు అడిగారు కదా, నేను కర్మ చేయాలా, కర్మ సన్యాసం చేయాలా అంటే ఆయన కర్మ చేయమని చెప్తున్నారు. అంటే విత్తనం నాటాలా వద్దా అన్నట్లుగా అర్జునుడు అడిగారు. విత్తనం నాటాలి, కానీ ఆ ఫలితం గురించి ఆలోచించవసరం లేదు, ఆ ఫలితం నీకు వస్తుంది అనేది చూడవచ్చు. అలాగే మనం ఏం తీసుకున్నా కూడా అది భగవంతుడికి సమర్పించాలి అని 13వ శ్లోకంలో కూడా చూడడం జరిగింది. కాబట్టి అర్జున కన్ఫ్యూజన్లో ఉన్నారు, ఏం చేయాలి అని. త్యాగం చేయాలా, కర్మం చేయాలా, కర్మ త్యాగం చేయాలా అని. కాబట్టి భగవంతుడు చెప్పారు, కర్మను త్యాగం చేయవద్దు, కర్మ ఫలాన్ని త్యాగం చేయాలి. అలాగే ఇంకా ఆదర్శప్రాయమైన వ్యక్తి గురించి కూడా చెప్పారు. అంటే ఆదర్శమైన వ్యక్తి ఏదైతే చేస్తూ ఉంటాడో మిగతా వాళ్ళు కూడా అదే చేస్తూ ఉంటారు. కాబట్టి వాళ్ళు చాలా జాగ్రత్తగా చేయాలి. మిగతా వాళ్ళు ఆదర్శమైన వ్యక్తిని ఫాలో అవుతూ మంచి వైపు వెళ్ళాలి అనేది కూడా చూసాము. అలాగే నిష్కామ కర్మయోగం గురించి కూడా ఎగ్జాంపుల్స్ అవి మనం చూసాము. అలాగే ఈ యొక్క పాపమయ శత్రువు ఏంటి? కామం. దాన్ని వదిలేయమని చెప్తున్నారు అనమాట. ఓకే, హరే కృష్ణ. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. అనంతకోటి వైష్ణవ బృంద కీ జై, నమాచార్య శ్రీల హరిదాస్ ఠాకూర్ కీ జై, ప్రతిపాదన కృపాద్ కీ జై. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. ఇక్కడితో మనకి ఈ 3వ అధ్యాయం పూర్తయింది. రేపు 4వ అధ్యాయం. 4వ అధ్యాయం యొక్క విశిష్టత ఏంటి అంటే భగవద్గీత గురించి భగవద్గీతలోనే చెప్పడం జరిగింది. కాబట్టి ఎవరు మిస్ అవ్వకుండా అందరూ అటెండ్ అవ్వడానికి ప్రయత్నం